อ่างห้วยทราย พี่น้อง มื้อนี้มาบริเวณอ่างห้วยทราย บ้านห้วยหีบได้นี่ มื้อนี้มีภารกิจได้มาเที่ยวบริเวณอ่างเก็บน้ำห้วยทราย บ้านห้วยหีบได้นี่ มาบริเวณวัด วิวงาม วิวงามท่าน วิวงาม วิวงาม นี่ สวย วิวสวย ทิวทัศน์คัก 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 ท่านมาเด้ มื้อนี้ท่านมาพามาเที่ยวอ่างเก็บน้ำบ้านเพิ่นได้มื้อนี้ นี่คืออ่างเก็บน้ำบ้านห้วยทรายแหละ บรรยากาศก็คักได้ผู้ เดี๋ยวทางใดก็ภูเขาคักได้ เสียทีแต่อากาศมันยังอึมครึมพี่น้องมื้อนี้ อากาศมืดได้มื้อนี้ อากาศมันบ่แจ้งได้ นี่ มันอึมครึม โอ้โห บ่สามารถ ผู้ เรียบไกลๆ ผู้ มันสถานที่ของเขาปลูกไว้ผู้ ฮะ เด้ ผู้เป็นดอยผู้ ไหน ผู้ โอ้ ผู้ สถานที่ท่องเที่ยวอยู่ผู้ เบ้ว้า ผู้ มันเขาสร้างไว้ผู้ ไกลได้ท่านเอ้ย เหลียวเห็นแล้ว บ้านด่านหลวงว้า มันขึ้นทางไหนล่ะบัด ย่างไปหั้นแหล้ว แม่นบ่ เออ ย่างไปหั้นที่เขาไปนั่นแหล้ว เออ ย่างไป แล้วเลี้ยวมาพี่เห็นทิวทัศน์สวยงามเลย เอาถ่าย วิวสวยๆนะ เออ เอา เห็นนิ้วข่อยก็ชี้ไป มืดเนาะ มันมืด โอ้ย มืดฝนคือฝนสิตกอันนี้ เบิ่งทำท่าคือฝนสิตกพี่น้อง มื้อนี้มาบริเวณ เออ นั่นล่ะ อ่างเก็บน้ำห้วยทรายมื้อนี้ก็ ท่านมาเพิ่น เพิ่นถ่ายโซฟี่ได้นี่ ท่านมาครีเอเตอร์ เพิ่นมาบ้านเพิ่น ตามภาพ ท่านเหลื่อมได้เป็นผู้ถ่าย การ ในการเนาะ การ นี่เข้าไปนี่ มีทางเข้าไปอยู่ บ่อนนี่บ่ เออ ผมเห็นกุฏิบ่ เห็นบ่อน เห็นอยู่ดอก อ๋อ มีถ้ำบ่ท่าน โอ้ย มีแต่ถ้ำ บ่ โอ้ ก้อนหินใหญ่เหมือนกัน โค้งไป มีวัดที่ไหนฮะ วัด วัดอะไร วัดห้วยทรายครับ อ๋อ วัดห้วยทรายเนาะ บ้านน่ะนะ อ๋อ แถวบ้านเราบ้านบ่อนนะ